আল্লাহ বলি তোত্তুন নাই আদর। আদর নাই? হাতর উঅর হাত্তান রাখি হইলি, ন ভুলিবি আরে জনম ভর, হায়রে জনম ভর। দি ফুট, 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 দা। ফুট কিছু নইবো, তুঁই যঅ না, যাইবার চেষ্টা গরো। তোমাদের এখানে বেগ্গুন আইল ক্যা? আমাদের এখানে আইল দে, আমাদের ইক্কা বেশি বেশি খেতি অয়, ধান খেতি। তুমি দেখতেছো না? এগিন বেগ্গিন আমাদের ধান খেতি এরি। তুমি তো শুদ্ধ গরি বাংলা হতা হইত ন ফারো। তুমি আলো বেয়াদবি গইত্তে গইত্তে যক্কা বেয়ারাম অই ধরো না। দূর বেলিক, আমি যদি আগে জানতাম তোমাদের গেরাম টেরাম ইন এই ডইল্যা অইবো, তাইলে আমি জীবনে এই গেরামে আইসতাম না তো। ফালতু হতা ন বলিও তুমি। ফালতু হতা বলিতে বলিতে আমার মাথার মেজাজ টেজাজ বেগ্গিন তুঁই ভাঙ্গা গরি ফেলাতা। আচ্ছা, তোমাদের বাড়ি টাড়ি, মানে বাড়ি টাড়ি কিরকম? আমাদের বাড়ি হচ্ছে দে, মানে বেড়া তো, বেড়ার উপর আবার টইন। টইনর ভিতরে এসি মেসি নাই? এসি গো লাগাইলাম, ই বলতে মানে আমার কিন্তু room heater machine লাগবো। মেশিন আমি তোমাল্লা বউত ডিল্লা, বউত রকমের, বউত কিসিমর মেশিন তোমাল্লা আমি নিজের হাতে বানাইয়ুম। ও, চাইও কিন্তু আমি কিন্তু আরে, আমি জাপানত্তু হাম শিখি আসছি। কি বলো? ও। তুমি কি কি হাম জানো? আমি বউত হাম জানি, তোমারে শিখাবো। বাইচ্চা বানাইত জানো না? আচ্ছা, ফুনো, তোমারে আঁই কি হইর? মানে, এহন তো আমরা আমাদের বাড়িত যাইয়ুম। আমি তোমারে যেইল্লা যেইল্লা হবো, তুমি আমার বাড়িত যাইবার ফরে এইল্লা এইল্লা গরিবা। কেইল্লা কেইল্লা? তুমি আমার হতার বাইরে এক ফাও ন যাইবা। ওমা, এটা কেমন কথা বললা তুমি? আমি যেইল্লা হইর এইল্লা গরিবা, কারণ এমনে আমার বাড়িত আমার এক্কান রেকর্ড আছে। রেকর্ড? ও। কি record? Bad record নাকি গুড রেকর্ড? এটা এক্কান রেকর্ড এরি, এটা এক্কান রেকর্ড ঘটনা আমি ঘটাই ফেলাই দিরি। এটা তুমি কি আগে ঘটনাটা আমি বলি, ঘটনাটা তুমি কি আগে হনো বসন টসন করছো? না, না, আমি ঘটনা ঘটাই তো, ঘটনার পরে ঘটি গেছে, ঘটি যাওয়ার পরে ঘটি গিয়ে তারপরে রেকর্ড হয়ে গেছে। না, তোমার মতো চিটাঙর নাটকে একটা নায়িকা আছিল, বুঝছো? হ্যাঁ। এই তো বলে বারবার অপারেশন করে তো। হাছা? ও। কি হস? আইয়র না? আইয়ির বদ্দা। আচ্ছা, তইলে আয় নি, আর ওই সাবধানে আইস বোন, গাড়ি ঘোড়া চাই আইস। আইতে আইতে কেন হাজির নইবো বললা? আচ্ছা, হনো সমস্যা নাই, তোর জামাই বলে সরল সিধা মিক্কে। বেশা বেশি সহজ সরল বদ্দা। তো তুই অ বইন ইয়া গরিস, তোর জামাইরে ধরি ধরি আনিস, হনো সমস্যা নাই। অ বইন, হোয়াল যেত্তে হারাপ, কেন গরিবি? ইবা লইয়েরে অন্তত পক্ষে বাকি জীবন হারাইতে পারিস নি, চাস না। বদ্দা, আচ্ছা ঠিক আছে, তইলে আইয়ির বদ্দা। আয়, ওকে। ইয়া। এ, হডে গেলা তুই? হডে গেলা রেশমি? আরে, আঁত্তে বাজারত যা ফরিবো। তুই ঘরদুয়ার ইন গোছগাছ গরি রাখো, নতুন জামাই আইয়ির। কি? নতুন জামাই মানে ইবা হন? আরে নতুন জামাই, আঁর ফাহিমর জামাই। আঁর ফাহিমে ওই গার্মেন্টসর চরি গরে দে, এডে বলে ইতির লগে গার্মেন্টসর উগ্গা ফোয়া চরি গরে। খুব ভদ্র, স্মার্ট ফোয়া বলে, স্থানীয় ফোয়া। আঁই আঁর বইনর জামাই আইবার আগে এক্কানা বাজারত্তুন কিছু বাজার গরি আনি। কি? আবার উগ্গা বিয়া গইজ্জে দে? আবার উগ্গা বিয়া গইজ্জে দে? কি আঁর বইনকে এইরকম আবিয়াতা সারা জীবন হারাই দিতো হদ্দে না? হডে আবিয়াতা? ইয়ার আগে গইজ্জে চাইরগুয়া, ইয়া আবার উগ্গুয়া। আহা, ইন তো দুর্ঘটনা। হতা কেন ন বুঝো, মানুষর জীবনত দুর্ঘটনা ন থাকে? তোঁয়াত্তে অঁলর মধ্যে যদি উগ্গা ঘা অয়, ঘা অনর ফরে ঘা ইবা চিকিৎসা গরিবা নাকি অঁল ইবা হাডি ফেলাই দিবা? আঁরে হও। একবার, দুইবার, তিনবার, চিকিৎসা এক জিনিস, বিয়া আরেক জিনিস। আহা, তোঁয়াত্তে চাইর অঁলত যদি চাইরগো ঘা অয়, অঁল চাইরগো কি হাডি ফেলাই দিবা না তুঁই? আইন দে ফুরুষে চাইরগো বিয়া গরিত ফারে। মাইয়াফোয়া চাইরগো বিয়া গরিত ফারে ন নি? চাইরগো তাও মানি লইলাম হাডি গিয়ে গই। এরপরে 5 নাম্বার। এই, গলা উঁচু গরি কিল্লা হতা হদ্দে? ইবা আঁর বাড়ি, আঁর ঘর। আঁর ঘরত থিয়ে আঁর বইন সম্পর্কে হতা হদ্দে। মাথা ঠিক আছে? এ, তোঁয়ার বইন ইবা মাথা দি ফেলাই দো। এ ঘরত আঁরা যে তারিখত উঠি, এ তারিখত ঘর, বাড়ি, বেক কিছু আঁর আতত, চাবি আঁর আতত, চাবি আঁর আতত। চাবি তোঁয়ার আতত দে? জি। চাবি তোঁয়ার আতত দে, তাইলে বলে ঘর ইবা তোঁয়ার অই গিয়ে। আঁর বাফে তোঁয়ারে বিয়া গরাইবার সময় দে তোঁয়ার নামে লেখি দি ফেলাইল দে। এত চরিত্রহীন লুচ্চা মাইয়া আঁর ঘরর মাঝে জাগা অইতো ন। এই, কার চরিত্রহীন হদ্দে তুই? তোঁয়ার ঘরর নাম। আঁর আত উড়িবার আগে সোজা ভিতরে যা, ভিতরে যাই হাজ হাম বেক সার। আঁর সুদা সুদা এক কথা হই দির, নয়তো আঁই থাইক্কুম, নয়তো তোঁয়ার বইন থাইবো। আর যদি তোঁয়ার বইন এ ঘরত আইয়ের হইলে, আঁই তোঁয়ার সংসার গরি ফাইত্তাম ন। সুজা আঁর বড় ঘরত যাইয়ুম গই। একবারে ফইলের হতাগান ধর। নয়তো আঁই থাইক্কুম, মানে তুই এডে ন থাকিস। সোজা হিসাব। তোত্তু যদি ন ফোষায়, তুই আঁর ঘরত থাহার দরহার নাই। আঁর বইন এই বাড়িত, এই বাড়িত আঁর বইনর অধিকার আছে, আঁর বইনর বড় বাড়ি, আঁর বইনর হক আছে এই বাড়িত। সুতরাং আঁর বইন এডে আইবো, এডে থাইবো, এবং আঁই ঘরর মাঝখানে দেবাল দি আঁর বইনরে আলাদা সেপারেট গরি দি দিয়ুম। সোজা হিসাব। সুতরাং তুমি তুমার ননাইয়া বইন, ননাইয়া ভাই টুন্না টুন্না গরি থাকো, আমি গেলাম। হডে? আরেক্কান হতা হইতাম রাখি তোঁয়ারে। এই জীবনত আঁর এই চেয়ারা, আঁই মরি গেলে আর মরা মুখ ন দেখিবা তুই। আরে বলে ভাই দেরি, তোর মরা মুখ চাইবার লাই ওডি। তোর জিন্দা মুখ যাতে চাইতো মনে ন হয়। দূর হ সোনা, দূর হ, ইক্কে ফিরিও ন চাবি। তোর হউরর বাড়ি নাই, তোর জামাইও নাই, খালাস। হারামজাদি। তোর ভাত ন হাইয়ুম। তোর মরা মুখ ন দেখিবি আর। 60 বারর মতন চাইলো। ভাবি, ও ভাবি। বাচ্চার ফুয়া, যে ইদ্দুর হল্লে। তুই হডে যাদ্দে হাঁদি হাঁদি ভাবি? শাম্মী, ও বইন ন হস, মনর দুঃখ জ্বালা। কি দুঃখ ভাবি, আঁরে এক্কা খুলি হ না তুই। হদ্দে ন বইন, বল্লা বেডা উগ্গা লইয়্যি। আঁর বাবে কি ধরাই দিয়ে হনে জানে। এত বল্লা দেইক্যি, তবে এন্ডিক্কা বল্লা ন দেইক্যি। ইতার বইন উগ্গা আছে, ফাহিম মানি। হ্যাঁ। আরে বাবারে, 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 মাশাআল্লাহ। বড় ভাই এত বল্লা, তবে বইন ইবা সারো ভাতারি। আরেক বল্লা ন? বল্লা দে না। তো? সারো ভাতারি। সারো ভাতারি মানে বুঝস না? চরিত্র হারাপ, চরিত্র হারাপ। ইতার ভাই বড় বল্লা, আর ইতার বইন উগ্গা ছুড়ো না ফাহিম মানি, বর্তমানে চাইরগো বিয়া গইজ্জে, ইয়া 5 নম্বর বিয়া গরি আইদ্দে বড় অডি। এই বেডার সংসার কেনে গইত্তাম? এই জ্বালা যন্ত্রণা সহ্য গরন ন ফারি, যারগই দে বড় ঘরত একবারে। মান সম্মান, সমাজর মানষর মুখ ইয়ান দেহাই ন হয় দে, মান সম্মান ফানি ফানি অই যারগই দে। আচ্ছা ভাবি, আঁই এক্কান হতা হই, ছোড বইন হিসাবে বইন। কি হস না? বড় যাইলে বইন সমাধান অময়। এক্কান হাজ গরন, মেম্বার চেয়ারম্যান আছে আঁরার, মেম্বার চেয়ারম্যান মাতবর, মেম্বার চেয়ারম্যান আছে, তারারে বিচার দন, দেখিবান দে সমাধান অই যাইবোই। বড় যাইলে জামাই অক্কলে ফস ফায়, বড় ন যাইয়ন। ওই ন বইন। ওই বইন। তুই তো ভালা বুদ্ধি দিয়স, আঁই তোরে বেকুব মনে গরি দে, তুই চালাক আছস। ঠিক আছে বইন, তইলে যাই কেন? আল্লাহ কি দোয়া গরিস শাম্মী। ঠিক আছে ভাবি, কেন আঁরে জানাইয়ন। জানাইয়ুম, জানাইয়ুম। আয়, আয় বইন, আয়। আয়, আয়, এসে বইন, কিছু মনে ন গরিস, ফাক্কা ঘরর মধ্যে তোরারে ন রাখি দে। তোর ভাবি গেঞ্জাম গরের তো। এহন আঁর লগে হইজ্জা গরি হডে জানি গেইয়ে গই। আঁর মাথা ঠান্ডা অইলে আবার আই যাইবো, হনো চিন্তা ন গরিস। বদ্দা। হ্যাঁ? একবারে ঘরত লই আইলে হাই ফাই গরন ন লাগে, বারাত্তে এক্কান ঘরত লই ন। না, না, ঘরত লইলে কি অইবো? আত্তা সব আইতে আইতে আঁর আত্তা ঠান্ডা অই গিয়ে। আচ্ছা, তুই আঁরে হইলে দে আঁর বইনর জামাই স্বাস্থ্য টাস্থ্য ভালা, এরকম একদম কিনা পড়ে না? না। এই জিম গরে দে, বডি সুন্দর লাগে দে, কুয়া কুয়া গিয়ে তো হাটলর কুয়া। আরে, বেইজ্জত কে গরর এডে? দেখাইতাম এডে, হদিন। আর দাম বুঝতো নয়। কি রে ভাই, চশমা ইবা এডে কা? চশমা ইবা চোগত দিও না। না, না, বদ্দা, চশমা ইবা এডে দিয়ে দে, ঘটনা অইলদে এই শোন। ইবা অইলদে এক চোগে দেহা যায় আর চোগত আনা নাই। কিয়া, ঘটনা কি? এক চোগর মধ্যে গ্লাস নাই কিয়া? তোঁয়ারা গেরামর মানুষ বুঝো হম। এই চোগত অইলদে পাওয়ার আছে। তো পাওয়ার আছে দে এই চোগর মাঝে আঁই আনা ইয়ান ন লাগাই। আর যিবাত পাওয়ার নাই, ইবাত পাওয়ার ওয়ালা এক্কান আনা লাগাই দি। আচ্ছা, ঠিক আছে, আঁই ইবার মধ্যে জিরো পাওয়ারর উগ্গা পাওয়ার গ্লাস লাগাই দি। দরহার কি, টিঁয়া হরচ গরি? আমার জামাই, অনরে জামাই বুলি হইদ্দে নয়। বেশি শিয়ানা, বেশি শিয়ানা। ও, বুঝি রে, বুঝি। কি হদ্দে? ইয়ে না, হদ্দুর ইয়ে নাই বুঝছি। আচ্ছা, অবো নাই, যিয়ান হইতাম আছিলাম, এডে থাক নি, আর আঁই তোর ভাবিরে হনো রকমে বুঝাই শুনাই চাই তোরারে ফাক্কা। ন, বারাত্তে ফাক্কা ঘর ন লাইয়ো। হ্যাঁ? শুধু অনর জামাই থাকি দে। ইয়ান, এডে হাট টাট আছে না? আছে আমাকে, হাট। হাট কিল্লাই দে? বইনর জামাই রাখি মেডি। তুই আঁই যিয়ত ফরি থাকি, ইয়ত ফরি থাকবে। না, না, আঁই যিয়ত যিয়ত কুঁইর লুডো ফান লুডি থাইতাম। আচ্ছা, তোর ব্যবস্থা আছে, আইয়ো, ভিতরে আইয়ো। ও মেম্বার সাহেব, এক্কানা হারন না। ইবা হন? আঁরে ন চিনতে লাইগ্গন, আঁই মন্টুর বউ হইদ্দে। মন্টুর বউ? জি। অমা, তুই তো আগে ফদ্দার ভিতরে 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 আছিলে, হত গরি তোরে চাইতাম চাইলাম, ন দেখি। আজিয়া তো একবারে গোলাপ ফুলর ডইল্যা অইয়েরে আঁর সামনে আই গিয়ে দে। কিল্লাই আইস্যস দে? ও মেম্বার সাহেব, অনে তো একবারে ফদ্দা ফুল মেলি দিয়ে হুঁড়া আসতে লাইগ্গো। তবে আঁর মনর ভিতরে তো অইন জ্বলে। কি? হন্নান দি? হন্নান দি অইন জ্বলে দে? যেন অইন, মান সম্মানর অইন জ্বলে দে। ও, মান সম্মান। কিয়া, কি দে, কিয়র অইন জ্বলে দে? অনর হচ্ছে দে, অনর ফোয়া মন্টু। হ্যাঁ। মন্টুর বইন উগ্গা নাই ফাহিম মানি? আছে তো। ইটা তো বিয়া অই গিয়ে। আরে মেম্বার সাহেব, কি বিয়া রে? একে একে চাইরগো জামাই ফেললে। এরপর অনে কি হুনি দে, 5 নম্বর জামাই লই আঁর ঘরত আইয়ের। এন্দিলা উগ্গা নষ্ট মাইয়াফোয়া, চরিত্রহীন মাইয়াফোয়া লই। আঁর ঘরত ন রাখি, আঁই তোঁয়ার ফোয়া-মন্টুর লই কেনে সংসার গইজ্জুম? উগ্গা এলাকার মাঝে এনে আরো মাইনষে যুদি হত অইলে হত হতা হয়। অরে তোর ননদ উগ্গা এন্ডিলা এন্ডুলা এন্ডিলা হদে শহরত থাকে, গার্মেন্টস চরি গরে। নানান হতা আঁত্তু উনা ফরে। ও বাজি, ইয়া উনো দাওয়ার 5 লম্বর ঝামেলা আঁর ঘরত আইয়ের। আঁই চাইদ্দে এন্ডিলা নষ্ট মাইয়াফোয়া ঘরত রাখিয়রে তোঁয়ার ফোয়া-মন্টুর লই সংসার গইত্তো ন চাই। অনে যুদি ফারো না বাজি, এক্কানা মাইয়াফোয়াগারে এক্কানা আঁর ঘরত্তু বাইর গরি দিত ফারো না চঅ না। আঁর আত এত্তে ধরি ফেলাইয়স। আঁর আত এত্তে ধরি ফেলাইয়স। আঁই আর কিছু হই ন ফারি তোরে। তো ব্যবস্থা এক্কান আঁই গইজ্জুম। আঁর লাভ পান, আঁর লাভ কি? লাভ? লাভ ইবা কি মেম্বার সাব? লাভ মানে, এই যে আত ধইজ্জস, আত ইয়ানত্তুন আঁর গা ধরিবি, গালত্তুন আঁর গাল ধরিবি। ধুর মেম্বার সাব। অনে বসে তার কি ইঙ্গিত দি কি বুঝন তো আঁই ন জানি। আহা, ন বুঝিলে তোরে আবারও আঁই বুঝাই হইর। আঁই তোর লাভ গরি দিয়ুম, তুইও আঁর লাভ গরি দিস। মানে আঁই এক্কানা শান্তি অইলাম, তুই আঁর হাছে আলি, ইন আঁই বেক ঠিক গরি দিয়ুম, হনো চিন্তা ন গরিস। তুই হনো চিন্তা ন গরিস, আঁই বুঝি তুই রাজি আছস। মানে আজিয়া রাতিয়া তোর উডানর মধ্যে আঁই এক্কান সালিশ গইজ্জুম। সালিশর মধ্যে বেগ্গিন গরি দিয়ুম। মগর আঁর মিক্কা এক্কানা খিয়াল রাবি দে। আচ্ছা, ঠিক আছে মেম্বার সাব। অনে যুদি আঁর হামরে যুদি সাকসেস গরি দিত ফারন। হ্যাঁ। অনর মিক্কা সুদৃষ্টি চাইয়ুম এরে এক্কানা। খুদা হাফেজ। খোদা হাফেজ। আঁই সোনা মিয়া মেম্বার, আজিয়া এত বছর মেম্বারি গরিদ্দে হালি লাভর লাই, গুনোয়ারির লাই ন, অক্কল সমত আঁর লাভ অইতে। উফ। এক্কান ফর কল গইজ্জি, এডে হনে গরি দের বাংলার। হ্যাঁ, হ্যাঁ। হন জ্বালাতনত ফরি গেলাম বাবা, আজি শহরত্তুন গেরামত আই। এই, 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 কি দাঙ্কা গইল্লা তুই? তুই হনলে? আঁই? আঁই ইদ্রিস আরে। হনে ইদ্রিস, হডিয়ার ইদ্রিস? আহা, হডিয়ার মানে ভাই, আঁর গেরাম অইলদে শিমুলতলা, বুইজ্জো না? হ্যাঁ, তো তুই এডে কিল্লাই আইস্যস দে, শিমুলতলাত তুই? না, আইস্যিলাম দে, এক্কা হাজে আইস্যিলাম দে রে। কি হাজ? ও ভাই, হাজ ইন কিয়ল্লা আইস্যি? তুই লুডা লই কে, লুডা লই মাইনষে হাজত যায় নাকি? হাজত যাইতে ন। ইবা তো আঁর স্টিলের লুডা বানা ফানলার। আরে, তোঁয়ার লুডা ন। তোঁয়ার লুডা ন, তোঁয়ার লুডা ন, ইন অইলদে আঁই যারাত আইস্যি ইতার লুডা। এই সে, ইবা দেহাতে দেহন না এক মাথা, ইবা ফানি নিচ মিক্কা ফর দিবা আঁর লুডা। আরে ভাই, বুঝাইত ন ফারির দে আঁই তোঁয়ারে, আঁই তোঁয়ার লুডা লই কি ইতাম, আঁই লুডা ইবা লই এরে হইক্কা যাই, মাই ইস্কুল ন ফাইরে না। কয়েক দিন ধরি আঁই চিন্তা গরি দে আঁর লুডা হডে যার, তুই হনো লুডা চোর নি ওডা? তোরে না ভাই, কি হতা? লুডা চোর ন অইলে তুই এলে শীতর ভিতরে তুই লুডা লই কা দূর অর ওডা? এই সব ভাই, আঁর যদি কুটি কুটি টিঁয়া সামনে ফরি থাকে, ইন দে আঁই ফেলাই ন লই। তুই ইবা কেনে নিলি দে? আরে ইবা লই দে, লুডা লই কে। তোঁয়ারে ভাই বুঝাইত ন ফারি দে, তুই চুর ফাল্লা, তালা তুই আর এ, হারামজাদা, তুই আঁরে চুর হর দে তুই। আঁর বাড়ি ভাই, আঁর লুডা লই, আঁরে চুর ডাকর দে। চল তুই, আরে ভাই। আর বেশি করে করতে লাগিও। ভাই। দূর, মেম্বার রাইত, মেম্বার আইবো হইলে মোরত্তত। মোরর ফার অই গিয়ে, এশার আজান দিবার অত্ত। এতুন লাগে নাকি? এই তো রেশমি পাখি, রেশমি পাখি রে তো সুন্দর। আসসালামু আলাইকুম মেম্বার। ওয়ালাইকুম, ওয়ালাইকুম, ওয়ালাইকুম। মেম্বার। কি খবর? বালা, এম্বর বালা নাই। অনরে কি হইতে না? সুস্থ বিচার গরিবান। যেন এই ফালতু মাইয়াফোয়া এই বাড়িত ন থাকে ফান। সুস্থ বিচার তো গইজ্জুম। আঁর কথা মনত থাইবো না? গিয়া, এ মন্টু, এই মন্টু ইয়া। হন। মন্টু ইয়া। আরে, আসসালামু আলাইকুম, মেম্বার সাব। ওয়ালাইকুম আসসালাম। অনে আঁর ঘরত কে? তোর ঘরত কে মানে বিচারত আইস্যি দে রে। বিচার? এডে তোর বইন, তোর বইন যে হাম গরি ফেলার, আঁর এলাকা নষ্ট অই, এই তোর বইন হন্ডে? তোর বইন হন্ডে? কি, আঁর বইন ঘরত আছে তো। এই ডাক দে, ডাক দে। ফাহিম, ফাহিম, তুই হামান কিন্তু বালা ন গরো। আর বারবার গরি হইর। ও বইন, আসসালামু আলাইকুম। এই যে মেম্বার সাবে তোরে কিল্লাই জানি ডাকের দে। এই, এই, কি নাম দে ইবার? ফাহিম এরে, আঁর উগ্গা মাত্র বইন, অনে ইয়ার নাম ন জানন দে। আরে নাম তো ভুলাই ফেলাই, এই তো ভুলাই ফেলাই, এই সব কুকাম গরি এলাকার মধ্যে মানুষ ইতার নাম ভুলি ফেলাই এখন। খবরদার মেম্বার সাব, অনে আঁর বইনরে কুহাম গরে মানে ইবা কিরম হতা হইলেন দে? এই মন্টু ইয়া, এই মন্টু ইয়া, তোর বইনে 5 নম্বর বিয়া ন গরে? গইজ্জে। হ্যাঁ? এই, এই অমাইনষর মাইনষর ফুয়া হডে? ও কিয়া, হয় ওটা? আঁর বাড়িত একজন মানুষ তা। তুই হডে গেলে দে? চুর, চুর, লুডার চুর। কি চুর? লুডার চুরি গরি ফেলার দে। কি রে বইন, ইবা বাইরে কেনে গেল? হডে গেলে দে তুই? আরে। আঁরে হ চাই, এনে হডে গেলে দে? হডে গিয়ে দে বলো, হডে গিয়ে আঁই নিজেও ন জানি, তোঁয়ার গেরাম এলাকা ইয়ান। হইক্কে তো হইক্কে যার গই, বিষয় কান অইলদে তোঁয়ার আঁত্তু ওয়াশরুম যাইতে দে নাক ফাডা ফান। আরে তো ওয়াশরুম ন ফাই হনো মিক্কা। নাক ফাডা ফান? ও। ও, বাথরুমত গেলদে বদ্দা। তো বাথরুমত গেলে এই রাতে বাইলে হডে? ওই তোরা পিছনে উন্দি বাথরুমত যাদ্দে, এটা লুডা বলে, লুডা দিয়ে এনে নিয়ে গেলে সুব্বে। তাই আর দুই তিন দিন ধরে লুডা চুর, দা লুডা চুর মনে করি। বাবা, ইবা তোর দুলাভাই। বুবু, তুই আতে সুজে। আঁই আইস্যি দে হতক্ষণ আসর তো। ফালা লুডা গাছ লই এর। ইবা তোর দুলাভাই। তুই ন হর, আঁই তুই বিয়া গইজ্জো দে আঁরে ইয়ান। বিয়া গইজ্জি দে ইয়ান জানি, কিন্তু ইবা হন ইয়ান তো আর ন জানে। আহা, হন কা ইয়ান তুই আঁই আইবো দে, আইবো দে, আইবো দে, আইবো দে। আচ্ছা, ওই ভুল অই গিয়ে দে, আঁই চাচতো ভাই ভুল অই গিয়ে দে, মাফ গরি দে। ও, দুলাভাই, আপনি শহর থেকে আসছেন তো দুলাভাই, এটা নাকি? সরি দুলাভাই, সরি, আমি চিনি। আচ্ছা, বাজি, তোরার ইয়ে নাই না, তোরার এইসব ব্যাপারই শেষ অইয়ে না? জি, ম্যাম। হ্যাঁ, এখন যা, আঁই অন্য প্রসঙ্গ লইয়া রাখছি। তুই একটা কাম কর, তাহলে জামাইরে লই ভিতরে যা। আচ্ছা। এই, হডে যার দে, হন ভিতরে যার দে? এই, এইডা আগে আঁই যে হামে আইস্যি, হাম ইয়ান শেষ গরি। এই, তোর হাম তো ইয়ে, তুই এখন যা। আচ্ছা, যা, বদনা লই যা গই, যা। ইতারা তো লাইভলি। যা, যা, যা। আচ্ছা। ওই ইবা হন, রাত আছে না, গাত, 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 গাত গরের দে। অশিক্ষিত। গো। এই, অবাচ্চা গো। কি? চিনস না আরে? আঁই এখন চিনস না? তোর আঁই সুনামি মেম্বার। সুনামি, আঁই কিতা বললে, সুনামি বউত আঁর ঘরত ভর্তি কেদা আছে। এই, মেম্বার সাব ইবা কথাবার্তা হুঁশ গরি হন, মেম্বার সাব। এই, আঁই মেম্বার নই না। এই, আচ্ছা, এই যাক, জিয়ান আসছে। এই, তোর বইন, তোর বইন কি নাম দে? ফাহিম। ও, ফাহিম। নাম ভুলি গিয়ে কিন্তু। গিয়া ফাহিম মানে। ফাহিম মানে এই এলাহার মধ্যে আবার আরেক ঘরে আনি এই এলাহান কলুষিত গরি ফেলাই। আঁর এলাহার যুব সমাজ নষ্ট অই যাইবো গই। তোর বইন, তোর বইনর হারণে এগ্গুয়া, দুয়া, তিন্নুয়া, চারগুয়া বিয়া গরি শেষ। চারগুয়া হাই ফেলাই। এখন হাস্সা হাইতে অইছে। কি হঅ তুঁই? এর আগে চারগুয়া ফাঁচ্চা বিয়া গইজ্জিলা? ও ভাই, ইবা উগ্গা অ্যাক্সিডেন্ট। কি অ্যাক্সিডেন্ট, অ্যাক্সিডেন্ট? এই অ্যাক্সিডেন্ট উগ্গুয়া তো, দুয়া তো, তিন্নুয়া তো, চারগুয়া, ফাঁচ। কি, তুঁই আরো বিয়া গইজ্জিলা? তুই 1 মিনিট, আঁর হতাগান ফুনিবার চেষ্টা গর। আঁই আসলে ইচ্ছা গরি বিয়া গইজ্জি দে নয়। ছোড থাকিতে আঁর মা বাপ মারা গিয়ে, আঁরা চাচা চাচির হাছে বড় অইয়ি। বড় অইয়েরে এক সময় চিন্তা গরি চাইদ্দে আঁর ভাইয়র এক্কান ভবিষ্যৎ আছে, আঁর ভাইয়ে চিন্তা গরি চাদ্দে আঁর এক্কান ভবিষ্যৎ আছে। আঁর ভাই দুর্বল, অসহায়। আঁরাত্তুন উগ্গুয়া গার্ডিয়ান নাই যে ইবার ফিডর উদ্দি ভর দিয়েরে আঁরা নিজরে এস্টাবলিশ গরিত ফাইজ্জুম। আঁর ভাইয়ে কেন গইজ্জে, উগ্গুয়া টিয়াওয়ালা, উগ্গুয়া ফইসাওয়ালা ডঁর মাইনষরে আঁরে বিয়া দিয়ে। বিয়া দনর ফরে আঁর ভাই ব্যবসা বাণিজ্য গুছাই, ঘর দুয়ার বাঁধি হনো রকম লাইন নিতি অইয়ে। কুয়ালা ন আছিল, আঁর জামাই উগ্গুয়া যক্কা বিয়ারাইম্মা মিক্কা আছিল। হাইস্তে হাইস্তে মরি গিয়ই। কুয়ালর লিখন কিয়া আর হনে কিয়া ঠেকাইত ফারে নে? চিন্তা গইজ্জিলাম দে, আর বিয়া শাদি ন গইজ্জুম জীবনে, যা গইজ্জি বেশি গরি ফেলাই। যাক, অন্তত একবার তো বিয়া অইয়ে। এবার ভাবির নির্যাতনে ঘরর মাঝে থাকি ন ফারির, হতায় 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 আঁই নাকি জামাই হাইয়ি। আঁর মতো মাইয়াফোয়া নাকি হনো ঘরত থাকন উচিত নয়। আঁই বেশ্যা, আঁই ভালা নয়। আঁর চরিত্র ভালা নয় দে তলাই আঁর জামাই মরি গিয়ই। যার কারণে আঁই ভাবির হতা ফুনি আবার বিয়া গইত্তে বাধ্য অই। এই ফোয়া ইবা দেখিদ্দে মদতি, মদখোর। আধা রাইতে আইয়েরে আঁরে ঘুমর মধ্যে ধরি দুম্মুর দুম্মুর মারে। ইতার মারানি সহ্য গরি ন ফারিয়েরে আঁই ইতারে ঘরত্তুন ধাইয়েরে আই গিয়ি গই। ইয়ার ফরে আঁর ভাইয়ে হদ্দে, আবার চেষ্টা গরি চা। মানুষত্তুন হত মানুষ গাড়ি অ্যাক্সিডেন্ট গরিয়েরে আত ঠেং হারাই ন ফেলে। তুই নইলে অ্যাক্সিডেন্ট গরিয়েরে তোর জীবনত্তুন সুখ শান্তি হারাই ফেলাইয়্যস রে। তবু আর একবার চেষ্টা গরি চা। আঁর ভাইয়র হতা ধরি আবার চেষ্টা গরি চাইলাম। ইতারে বিয়া গইল্লাম। আবার যারে আঁই বিয়া গইজ্জি, ইতে ভোটর মধ্যে ভোট বাইতো যাইয়েরে এডে তুয়ানর মধ্যে মরি গিয়ই। তারফরে মনরে বুঝ দি ফেলাই, আঁই গিয়ি গই শহরত। যাইয়েরে গার্মেন্টসত চরি লই। এই ইদ্রিস, ইদ্রিসে সব সময় আঁর ফিছে ফিছে ঘুরে, আঁই কি হাই না হাই, হডে থাকি, কি অবস্থাত থাকি। এই হবর লইতে লইতে আঁই ইতার প্রেমত ফরি গিয়ি গই। আঁই বাধ্য অইয়েরে ইতারে বিয়া গইজ্জি। তবে বদ্দা, ইদ্রিস খুব ভালো মনের মানুষ, ভালো শিক্ষিত ফোয়া। ইতে আঁর লই বেইমানি ন গরিবো আর। আল্লাহ এফাল্লা আঁর কোয়ালত সুখ এবার অইলেও দিয়ে। ইদ্রিস খুব ভালা ফোয়া, আঁরে সুখত রাখিবো আশা গরি। ন হাইন্দন বদ্দা, ন হাইন্দন। আঁই ন থাইক্কুম এলাকাত, আঁর জামাইরে লই আঁই যাইয়ুম গই। না, কিল্লাই যাবি তুই? কিল্লাই যাইবো? আঁর বইন যদি এলাকাত্তুন যায়, আঁই এলাকাত কেউরে শান্তিতে বাঁচতে দিতাম না। না, মন্টু, আসলে আঁর ভুল অই গিয়ে। আঁই একতরফা হতা হুনি উত্তেজিত অই এক্সাইটেড অইয়েরে আসলে আঁই, না, না, আসলে তুই তেরে আঁই বিয়া দিলাম দে আঁই। আঁই নিজে থাকিয়েরে বিয়া দিলাম। দ্বিতীয় বিয়ার লাইও আঁই হইলাম। তার তৃতীয় বিয়ার হতাও আঁই হইলাম। না, তুই, আচ্ছা, তুই ওবা বাজি, তুই কি গরো? আঁই অইলাম BSc engineer. BSc engineer? ওবা, আঁরার গ্রামর মধ্যে তো উগ্গা বিএসসি ইঞ্জিনিয়ারও নাই। তোঁয়ার মতো উগ্গা ফোয়া বিএসসি ইঞ্জিনিয়ার আঁরার ফাহিমর কোয়ালত জুইট্টে যে, ইয়ানো তো আল্লাহর হাছে লাখ লাখ শুকর। ওই তো আল্লাহ তোরে এতদিন ফরীক্ষা গরগিল। বাজি, তুঁই বাদে আঁরার ফাড়ার গর্ব। অমা, তুই কিছু মনে ন গরিস। আঁই আসলে, আঁই তোরার মনে প্রাণে দোয়া গরি, তোরা যেন সুখী অস। তো এইবার অন্তত অনন্তকাল ধরি তোরা যাতে সুখী থাহস। অ ফাহিম, অ বাজি, আঁই তোঁয়ারারে দোয়া গরি। তোঁয়ারা যে আঁরার ফাড়ার, আঁরার এলাকার, আঁরার গ্রামর গর্ব। তোরা সুখী অ। আর ওবা দর্শক, তোঁয়ারারেও হইর। তোঁয়ারা কেউ যারা সমাজর মধ্যে উচ্চবিত্ত, এই সাল্লিশ দরবার এইসব সামাজিক কাজ গরো, ইতারা আঁর মতো আবেগর বশত উডি ফরি মানুষর হতা হুনি কেউর প্রতি অনাচার অত্যাচার ন গইজ্জো। আসলে তো এই ফাহিমর মতো মাইয়ার নিজের দোষে ন, কোয়ালর দোষে, অদৃশ্যের দোষে আজিয়া এই অবস্থা অইয়ে। উঅরওয়ালা ইতারে ফিরি চাইয়ে, ইতার উগ্গা ভালা উগ্গা ফোয়া ফাইয়ে, তোঁয়ারাও ইতারার লাই দোয়া গরিও।